มาพี่น้อง ได้ตำบักหุ่งเลยพี่น้องเอ้ย มื้อนี้กินแต่ตำบักหุ่งเลยพี่น้องเอ้ย ตัวนี้ ตำบักหุ่งใส่กับปูดองเด้อมื้อนี้เด้อ แซ่บๆ คือเก่าพี่น้องเอ้ย นี่ ใส่กับปูดองพี่น้อง มา แซ่บๆ นำบ่าวบูคือเก่ามื้อนี้พี่น้อง ผักกับก็บ่มีหยังหลายพี่น้องเอ้ย มีผักบุ้งกับกะหล่ำแล้วก็หมากถั่ว มาลงมือกันเลยพี่น้องเอ้ย กับบรรยากาศครึ้มฝนจักหน่อยพี่น้อง แซ่บๆ คือเก่ามื้อนี้ ตำใส่มะเขือคนเนี่ยพี่น้องเอ้ย ฝนก็สิตกอยู่แล้วพี่น้องเอ้ย เสียงฟ้าดังพี่น้อง เริ่มลงเม็ดแล้วพี่น้อง ตกคู่มื้อ บ่ว่าเนาะ ยามมาแล้วพี่น้องเอ้ย กับผักบุ้งอ่อนๆ พี่น้อง อ้าว ตกจ้าพี่น้องเอ้ย ปูดองพี่น้อง ปูดอง ตกไปเบิดแล้ว ยุงก็กัดเลยพี่น้องบาดนี้ หลังบ้านยุงอยากหลายเนี่ยพี่น้องเอ้ย ตำใส่มะเขือขนเนาะพี่น้อง เอาเป็นว่าก็ขอจบคลิปแต่เพียงเท่านี้เด้อพี่น้องเด้อ ฝนก็เริ่มลงเม็ดแล้วพี่น้องเอ้ย ฝนสิตกอีกแล้ว ฝากกดไลค์กดแชร์หน่อยเด้อพี่น้องเด้อ กดติดตามเพื่อเป็นกำลังใจให้บ่าวบูเฮ็ดคลิปต่อๆ ไปพี่น้อง ท้ายที่สุดก็ขอกล่าวคำว่าสบายดีแล้วก็สวัสดีพี่น้อง